हरि बोल निताय गौर हरि बोल। हरि बोल हरि बोल हरि बोल नित हरि बोल। गौर प्रेमानंदी हरि बोल हरि बोल। ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రణామం. హరే కృష్ణ ప్రణామాలు. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ ప్రణామాలు ప్రభుజీ. ప్రణామాలు. హరే కృష్ణ హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. సరస్వతిం వ్యాసం జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. ఈరోజు నిత్యం భాగవత సేవ అనేటువంటి కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. సో ఈ శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము ఈరోజు మనము 79వ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము 79వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. యదైకపాదేన పార్థివార్పకః. యదైకపాదేన పార్థివార్పకః. యతైకపాదేన పార్థివార్పకః. తస్థౌ తదంగుష్ట నిపీడితామహి. తస్థౌ తదంగుష్ట నిపీడితామహి. తస్థౌ తదంగుష్ట నిపీడితామహి. నానామతత్రార్థమిభేంద్రదిష్టితా.
ననామ తత్రార్ధమిభేంద్రదిష్టితా ననామ తత్రార్ధమిభేంద్రదిష్టితా తరీవ సవ్యేతరత పదే పదే తరీవ సవ్యేతరత పదే పదే తరీవ సవ్యేతరత పదే పదే యదైక పాదేన సపార్థివార్భకస్తతౌ తదంగుష్ట నిపీడితామహి యదైక పాదేన సపార్థివార్భకః తస్తౌ తదంగుష్ట నిపీడితామహి ననామ తత్రార్ధమిభేంద్రదిష్టితా తరీవ సవ్యేతరత పదే పదే ననామ తత్రార్ధమిభేంద్రదిష్టితా తరీవ సవ్యేతరత పదే పదే యదైక పాదేన సపార్థివార్భకః తస్తౌ తదంగుష్ట నిపీడితామహి ననామ తత్రార్ధమిభేంద్రదిష్టితా తరీవ సవ్యేతరత పదే పదే దైగపాదేన పార్థివార్భకస్తౌ తదంగుష్టమహి వినబెట్టి వెంకట నరసింహదాస ప్రభు నీరజమ్మ మాతాజీ. हरे कृष्ण प्रभु जी। यदैकपादेन सपार्थिवार्भका ततौ तदंगुष्ठ निपीडितामहि ननाम तत्रार्धमेवेन्द्रदिष्टता तदैव सव्येतरतः पदे पदे। हरे कृष्ण प्रभु जी प्रणम। यदैकपादेन सपार्थिवार्भकः तस्तौ तदंगुष्ठनिपीडितामपि ननाम तत्रार्धमिभेन्द्रदिष्टिता तरीव सव्येतरतः पदे पदे। धन्यवाद। बाल सरस्वती माताजी, भारती माता। हरे कृष्ण प्रभु जी प्रणमामि। यदैव पदेन साधबाधिकः అక్కడ ఎందుకు వస్తున్నావు? అడిగిలా అక్కడ నుంచి కడుగుతుంది. హరే కృష్ణ. ఓకే, భారతి మాత. హరే కృష్ణ ప్రభుజీ ప్రణామం. యదైకపాదేన సపార్థవార్భకా తస్తౌ
తదంగుష్ట నిపీడితామహి తనామ తత్రార్ధమిభేంద్రదిష్టితా తరీవ సవ్యే తరతః పదే పదే. ధన్యవాదాలు ప్రభు. మాధవి నీలప్ మాతాజీ, శ్రీనివాస సేవిక మాతాజీ. హరే కృష్ణ ప్రభు ప్రణామం. యదైకపాదేన సపార్థివార్భకః తస్థౌ తదంగుష్ట నిపీడితామహి ననామ తత్రార్ధమిభేంద్రదిష్ఠితా తరీవ సవ్యే తరతః పదే పదే. హరే కృష్ణ ప్రభు ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. యదైకపాదేన సపార్థివార్భక తస్థౌ తదంగుష్ట నిపీడితామహి ననామ తత్రార్ధమిభేంద్రదిష్టితా తరీవ సవ్యే తరతః పదే పదే. విశాలావతి మాతాజీ, కోటేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. యదైకపాదేన సపార్థివార్భకః తస్థౌ తదంగుష్ట నిపీడితామహి ననామ తత్రార్ధమిభేంద్రదిష్టితా తరీవ సవ్యే తరతః పదే పదే. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ గురుజీ. మాతా హరే చదవండి. కృష్ణ. యదైకపాదేన సపార్థివర్భక సంస్థౌ తదంగిష్ట నిపీడతమహి ననామ తత్రార్ధమిభేంద్ర దిష్టితా తరీవ సవ్యే తరతః పదే పదే. హరే కృష్ణ. నాగరత్నం ఎం మాతాజీ, ఇంకెవరో డీకే ఏదో ఉంది చూడండి. శశికళ మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. యదైకపాదేన సపార్థివార్భక సస్థౌ తదంగుష్ట నిపీడితామహి ననామ తత్రార్ధమిభేంద్రదిష్టితా తరీవ సవ్యే తరతః పదే పదే. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. మాతాజీ అన్మ్యూట్ చేసుకోండి. డికేవి శశికళ మాతాజీ అనుకుంటాను. ఉజ్వల మాతాజీ ఉజ్వల మాతాజీ చేయండి. యదైకపాదేన సపార్థివర్భకస్తౌ తదాంగుష్టాని పీడితామహి ననామ తత్రార్ధమికేంద్రదిష్టితా తరీవ సవ్యే తరతః పదే పదే. రామాంజని మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ నమస్కారములు. ఏతైకపాదేన సపార్థివార్భకః తస్థౌ తదంగుష్ట నిపీడితామహి ననామ తత్రార్ధమిభేంద్రదిష్టితా తరీవ సవ్యే తరతః పదే పదే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాం. హరే కృష్ణ. యదా ఎప్పుడు, ఏక ఒకే, పాదేన పాదముతో, సహా ధ్రువుడు, పార్థివ రాజు యొక్క, అర్భకః కుమారుడు, తస్థౌ నిలిచినప్పుడు, తత్ అంగుష్ట అతని కాలి బొటని వేలు, నిపీడిత ఒత్తిడికి, మహి భూమి, ననామ కృంగెను, తత్ర అప్పుడు, అర్థం
అర్ధం సగము సగము ఇబ ఇంద్ర ఇవ ఇంద్ర గజరాజు గజరాజు ఇష్టిత దిష్టిత నిలిచిన నిలిచిన తరి ఇవ తరివ పడవ వలె పడవ వలె సవ్య ఇతరత సవ్య ఇతరత అటు నిటు అటు ఇటు పదే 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 అడుగులకు రాజకుమారుడగు ధ్రువుడు స్థిరముగా ఒంటి కాలిపై నిలిచినప్పుడు అతని కాలి బ్రొటని వేలి ఒత్తిడికి ఏనుగు పడవనెక్కినప్పుడు దాని అడుగులకు పడవ అటునిటు కంపించినట్లుగా సగము భూమి కుంగిపోయెను. హరే కృష్ణ ప్రభుజీ. భాష్యం బై జై శ్రీల ప్రపాదులు వారికి జై. ఈ శ్లోకమునందు పార్థివార్భక రాజకుమారుడు అను పదము ప్రధానమైనది. గృహమునందున్నప్పుడు ధ్రువుడు రాజకుమారుడైనను తండ్రి ఒడిలో చేరుటకు అడ్డు చెప్పబడేను. కాని భక్తి యోగమున ఆత్మానుభవమున పురోగతిని బడిసినంతనే తన కాలి బొటన వేలి ఒత్తిడిచే అతడు భూమిని కిందకు నెట్టగలిగాను. సామాన్య చైతన్యమునకు కృష్ణ భక్తి భావనకు భేదం ఇది. సామాన్య చైతన్యమునందు రాజకుమారుడు కూడా తన తండ్రి నుండి ఏదేని పొందలేకపోవచ్చును. కానీ అతడే హృదయమునందు పూర్ణముగు కృష్ణ భక్తి భావనను పొందినప్పుడు తన కాలి బొటని వేలి ఒత్తిడిచే భూమిని కృంగునట్లుగా చేయగలడు. హరే కృష్ణ మాతాజీ. ప్రభుజీ. కృష్ణ ప్రభుజీ ప్రణామాలు. చదువుతా. తండ్రి ఒడిలోనికే చేరలేనట్టి ధ్రువుడు భూమిని అంతటిని ఎట్లు కృంగునట్లుగా చేయగలిగెను అని ఎవరైనా ప్రశ్నించు అవకాశం కలదు. ఇది నగ్న మాతృక తర్కమునకు ఉపమానము వంటిదైనందున దీనిని విజ్ఞానులు ఆమోదించరు. బాల్యమున తల్లి నగ్నముగా ఉన్నది కనుక వయసు వచ్చిన తర్వాత కూడా ఆమె నగ్నముగా ఉండవలని వాదించుటే ఆ తర్కము. ధ్రువుని సవతి తల్లి ఆ రీతిని తలుచుండవచ్చును. ధ్రువుడు తన తండ్రి ఒడిలో చేరుటకు తాను నిరాకరించినందున భూమి కుంగిపోయినట్లుగా చేయుట వంటి ఆ అద్భుత కార్యములను అతడు ఎట్లు చేయగలడు. దేవదేవుని శ్రీకృష్ణుని తన హృదయమునందు తదేతముగా ధ్యానించుచు ధ్రువుడు భూమిని అంతటిని పడవనెక్కిన ఏనుగు పడవను కృంగునట్లుగా చేయు రీతి కిందికి నెట్టివేయగలిగినని వినినప్పుడు ఆమె తప్పక పరమ ఆశ్చర్యచకితులై ఉండవచ్చును. హరే కృష్ణ ప్రభు. అవకాశం ఇచ్చిన ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ. ఇది ఈరోజు ఈ శ్లోకములకు శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ.
नमो ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण। సో మనము ఇక్కడ ధ్రువుడు హరే కృష్ణ, ధ్రువుడు ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుని ఎడ భక్తియుతమైనటువంటి సేవలో అంటే భక్తి యోగంలో తన ఆధ్యాత్మిక గురువైనటువంటి బ్రహ్మర్షి దేవర్షి నారదుడు చెప్పినట్లుగా అతడు భక్తి యోగమునందు నియుక్తుడైనటువంటి విషయాన్ని చూస్తూ ఉన్నాం. సో ఆ క్రమంలో ఆ భక్తి యోగ విధానంలో అతడు ధ్యానం అంటే భక్తి ధ్యాన విధానంలో అతడు భక్తిలో నిమగ్నమయ్యి క్రమక్రమంగా అతడు ఆ భగవంతుని యందే ధ్యానంలో నిమగ్నమయ్యి సంపూర్ణంగా స్థిరంగా ఆ భగవంతుని తన హృదయమునందు నిలుపుకొని అతడు వంటికాలుపై ఎందుకంటే 1వ నెల 2వ నెల 3వ నెల 4 5వ నెల వరకు కూడా అతడు వివిధ రకాలుగా 5వ మాసంలో ముఖ్యంగా ధ్రువుడు శ్వాసక్రియను పూర్ణంగా నిగ్రహించి స్తంభము వలె చలనం లేకుండా వంటికాలు పైన నిలిచి మనసును పూర్తిగా పరబ్రహ్మంపై లగ్నము కావించినటువంటి విషయాన్ని చూస్తాం. ఆ విధంగా అతడు మనసును పూర్తిగా పరబ్రహ్మం పైన లగ్నము కావించి ఆ భగవంతుని యొక్క ధ్యాసలో అతడు నిలిచి ఉన్న కారణంగా అతడి యొక్క ఇంద్రియాలను ఇంద్రియార్థాలను నిగ్రహించి మనసును భగవంతుని పైననే అనన్యముగా లగ్నం కావించిన స్థితిలో మనము అంటే ధ్యానానికి సంబంధించినటువంటి యోగ నియమాలన్నీ కూడా అతడు పాటిస్తూ ఆ విధంగా ఆ భగవంతుని ఆ భగవంతుని యొక్క రూపం పైనే దేవదేవుడైనటువంటి ఆ భగవంతుని యొక్క రూపం పైనే లగ్నం కావించి అతడు ధ్యానంలో నిమగ్నమైనటువంటిది. ఆ పరిస్థితిలో మహాతత్వానికి ఆధారమైనటువంటి వాడు సమస్త జీవులకు ప్రభు అయినటువంటి ఆ దేవదేవుని ధ్రువుడు ఆ విధంగా వశపరుచుకునినంతటా ముల్లోకాలు కూడా కంపింపసాగినవి అనేటువంటిది మనం చూసాం. ఎందుకంటే ఆ భగవంతుడు తాను చెప్పినట్లుగానే భగవద్గీతలో చెప్తారు ఆయన, ఎవరైతే సంపూర్ణంగా యోగ విధానంలో నిమగ్నమై ఉంటారో కదా అటువంటి వారి యందు ఆయన ఉంటారు అనే అంటే వాళ్ళే పరిపూర్ణమైనటువంటి యోగులుగాను. మరి ఎవరైతే ఇంతకుముందు కూడా చూసాం మనం ఆ భగవంతుణ్ణి అత్యంత శ్రద్ధతోనూ మరి ఆయన యందే కట్టుబడి ఉండి అలాగే వారి యందు ఆయన్ని స్మరించుకునేటువంటి వాడు ఆ భగవంతునికి దివ్యమైనటువంటి ప్రేమయుత సేవ చేసేటువంటి యోగులందరిలో కూడా అత్యంత సన్నిహిత యోగంలో జతకూడబడినటువంటి వాడుగా చెప్పబడినటువంటిది. సో మరి సాక్షాత్తు ఆ భగవంతుడు చెప్పిన విధంగానే ఇక్కడ ఆ ధ్రువుడు మరి ఆ విధంగా సంలగ్నమయ్యి ఆయన్ని హృదయమునందు ధ్యానం చేస్తూ ఉన్నటువంటి వాడు. సో మరి భగవంతుడు చెప్పినట్లుగా ఆ విధంగా నిమగ్నమైనటువంటి వాడు
మరి అందరిలో అతడే ఉన్నతుడు అనేటువంటిది ఆయన యొక్క అభిప్రాయాన్ని కూడా మనకి చెప్పినటువంటి చూస్తాం. సో ఆ విధంగా మరి ఆ ధ్రువుడు మహతత్వానికి ఈ సమస్తమైనటువంటి అపరపర శక్తులన్నిటినీ కలిగి ఉన్నటువంటి మొత్తానికి మరి తన ఆధీనంలో ఉన్నటువంటి ఆ దేవదేవుడు మరి ఆ పరబ్రహ్మమును ఆయన తన హృదయములందు నియంత్రించుకున్నటువంటిది. సో మరి ఎందుకంటే భగవంతుడే అంత ప్రవిష్ట శాస్త్ర అంటే వర్ణించబడినటువంటి ఆ పరబ్రహ్మము అంటే ఆ దేవదేవుడు ప్రతి దాని యందు కూడా ప్రవేశించి ప్రతి దానిని కూడా నియంత్రించేటువంటి వాడు. మరి అతడు విశ్వములలోనే కాకుండా అణువు అండాంతరస్థ అంటూ అణువణువును కూడా ప్రవేశించి ఉన్నటువంటి వాడు. సో కనుక అటువంటి ఆయన మరి ఆ ధ్రువుడి యొక్క హృదయం నందు నిలిచి ఉన్నటువంటి కారణంగా ఆ ధ్రువుడు అత్యంత బరువు కలవాడుగా స్థిరమైనటువంటి వాడుగా ఉన్నటువంటి అంశాన్ని మనం చూస్తున్నాం. కనుకనే ఆయన తన హృదయంలో ఆ భగవంతుణ్ణి సర్వమును నియంత్రించేటువంటి ఆ దేవదేవుడినే ఆయన తన హృదయంలో స్థిరపరచుకోవడం వలన ఈ భూమి కంపించిపోయింది అని చెప్తున్నారు. ఆ సమయంలో అంటే ఆ భగవంతుణ్ణి తన హృదయంలో బంధించుకున్నటువంటి నియంత్రించుకున్నటువంటి సందర్భంలో ఇక్కడ ఏ విధంగా అక్కడ పరిస్థితి ఉన్నదో చెప్తున్నారు మైత్రేయ ముని విదురుడితో. యదైక పాదేన సపార్థివార్భకః తస్థౌ తదంగుష్ట నిపీడితామహి ననామ తత్రార్ధమివేంద్రదిష్టితా తరీవ సవ్యేతరత పదే పదే. సో ఎప్పుడైతే మరి ఆ ధ్రువుడు ఆ విధంగా స్థిరంగా మరి ఇక్కడ పార్థివార్భకః అని చెప్పబడినటువంటిది ధ్రువుణ్ణి. సో అంటే పార్థివ అంటే ఒక అర్థము రాజు యొక్క అనేటువంటి, అర్భక అంటే కుమారుడు, రాకుమారుడు, రాజు యొక్క కుమారుడైనటువంటి ఆ ధ్రువుడు స్థిరంగా వంటికాలుపై నిలిచి ఆ భగవంతుణ్ణి తన హృదయంలో నిలుపుకున్నటువంటి కారణంగా అతడు ఇక ఈ మొత్తాన్ని నియంత్రించేటువంటి ఆ భగవంతుడే ఆయన యొక్క హృదయంలో ఉండడం వల్ల, అంతా కూడా ఆయన దగ్గరనే కేంద్రీకరించబడి ఉండడం వల్ల ఇక ఆ ధ్రువుడు బాగా బరువెక్కి భూమిని అర్ధభాగం వరకు కూడా కిందికి నెట్లబడినట్లుగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అతని యొక్క కాలి బొటన వేలు ఒత్తిడికి భూమి ననామ కృంగిపోయింది అని చెప్తున్నారు. నామ సో ఎలా కృంగిపోయిందట అంటే చెప్తున్నారు తత్ర అర్ధం అంటే అప్పుడు భూమి సగభాగం కుంగిపోయిందట. ఎలా అంటే ఇభ ఇంద్రదిష్టిత అని చెప్తున్నారు. ఇభ ఇంద్ర అంటే గజరాజు, తరీవ అంటే ఒక పడవలో గజరాజు కాలు మోపితే చూడండి, బాగా చిన్న తేలిగ్గా ఉండేటువంటి దానిపైన ఒక నీటిపైన ఒక ఇది ఉందనుకోండి, పడవ ఉంది అనుకోండి, దానిపైన ఒక బరువైనటువంటి వచ్చినప్పుడు అటు ఇటు కదులుతూ ఉంటుంది. మరి ఇక్కడ ఒక పడవలో గజరాజు, గజాలలోనే రాజుగా ఉండేటువంటి భారీగా ఉండేటువంటి ఒక గజ ఇంద్రం గజరాజు పడవలో కాలు పెడితే ఏ విధంగా పడవ అటు ఇటు పదే పదే కదులుతూ ఉంటుందో, అడుగులకు అలా ఇలా అటు ఇటు కదులుతూ ఉంటుందో, ఆ విధంగా ఈ భూమి ఆ ధ్రువుడి యొక్క బరువుకి, ఆయన కాలి బ్రొటన వేలు యొక్క ఒత్తిడికి ఈ భూమి నీళ్లలో ఉన్నటువంటి పడవ పైన ఏనుగు అంటే అది కూడా ఇభ ఇంద్ర అంటే ఈ రాజు గజరాజు కాలు పెడితే, కాలు మోపితే ఏ విధంగా అయితే పడవ అటు ఇటు నీళ్లలో కదులుతూ ఉంటుందో, ఆ విధంగా ఈ భూమి కూడా
ఆ భగవంతుణ్ణి ధ్రువుడు తన హృదయంలో నిలుపుకున్నటువంటి కారణంగా ఆ బరువెక్కినటువంటి ధ్రువుడు ఒక ఆ కాలి బ్రొటన వేలు, ఎందుకంటే ఒంటి పాదంపై అతడు నిలబడి భగవంతుని ధ్యానంలో ఉన్నటువంటి వాడు. సో ఆ కాలి యొక్క బ్రొటన వేలు ఒత్తిడికి భూమి సో పడవలోనికి ఏనుగు ఎక్కితే ఏ విధంగా అటు ఇటు కదులుతుందో ఆ విధంగా భూమి కదులుతూ సగభాగము కుంగిపోయినది, తను ఉండవలసినటువంటి స్థానం కంటే సగం కిందికి జరిగినది అని చెప్పబడుతూ ఉన్నటువంటి విషయము ఇక్కడ మనం చూస్తూ ఉన్నటువంటిది. మరి ఇక్కడ శ్రీల ప్రభుపాదులు వారు భాష్యంలో చెప్తున్నారు, ముఖ్యంగా పార్థివార్భక అనేటువంటి పదం, అంటే పార్థివ అంటే రాజు యొక్క, వార్భక అంటే కుమారుడు. ఆ రాజు యొక్క కుమారుడు అనేటువంటిది. ఎందుకంటే సాధారణంగా మరి ఇక్కడ ఇంతకుముందు రాకుమారుడు ధ్రువుడు, మరి అంతఃపురంలో ఉన్నటువంటి రాకుమారుడైనటువంటి ధ్రువుడుకు ఇప్పుడు ఆ భగవంతుని ధ్యానంలో ఉన్నటువంటి ధ్రువుడికి చాలా భేదం కనిపిస్తూ ఉన్నటువంటి, అందుకే ఇక్కడ రాకుమారుడు అనేటువంటి పదం పార్థివార్పక ముఖ్యమని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే అంతఃపురంలో ఉన్నప్పుడు అదే రాకుమారుడైనటువంటి ధ్రువుడు తన యొక్క తండ్రి ఒడిలో చేరడానికి అతడు వచ్చినప్పుడు అడ్డు చెప్పబడింది. అప్పుడు అతడేమీ కూడా చేయలేక ఏడ్చుకుంటూ తన తల్లి దగ్గరికి వచ్చినటువంటి, ఎప్పుడైతే తన యొక్క సవతి తల్లి అడ్డు చెప్పిందో తన తండ్రి ఒడిలో ఆడుకోవడానికి వెళ్ళినప్పుడు ఆయన ఏమి చేయలేనటువంటి పరిస్థితులలో కోపంతో వెనుకకు తిరిగి రావడం తప్ప ఏమి చేయలేనటువంటి అటువంటి ఒక సాధారణమైనటువంటి బాలుడు తన ఆధ్యాత్మిక గురువు వివరించిన విధంగా భక్తి యోగమునందు నిమగ్నమై ఆత్మానుభవంలో పురోగతి పొందినటువంటి సమయంలో అతడి కాలి బ్రొటనవేలు యొక్క ఒత్తిడికి భూమినే నెట్టగలిగినంత స్థితికి అది చేరగలిగారు అని చెప్తున్నారు. అంటే దీని అర్థం ఇక్కడ ఒక వ్యక్తి తన యొక్క చైతన్యాన్ని మర్చిపోయి ఉన్నప్పుడు పరిస్థితి, తన చైతన్యాన్ని తిరిగి కొనసాగించుకున్నప్పుడు, అంటే చైతన్యము సామాన్యంగా ఉన్నప్పుడు, చైతన్యము కృష్ణ భక్తి భావనలో ఉన్నప్పుడు కలిగే భేదము ఇది అని చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే చైతన్యము సాధారణంగా మన యొక్క అందరిలో ఉన్న అంతర్గతంగా కృష్ణ చైతన్యం ఉన్నది. ఆ చైతన్యము సాధారణంగా ఉన్నటువంటి స్థితులలో మనము మన యొక్క స్థితిని తెలుసుకోలేనటువంటిది. అదే చైతన్యాన్ని కృష్ణ సంబంధంలో, కృష్ణ భక్తి భావనలో ఉపయోగించినప్పుడు అదే ఒక తల్లి పక్కకు నెట్టివేయబడిన తండ్రి ఒడిలో కూడా ఆడుకోవడానికి అవకాశం లేకుండా చేయబడినటువంటి బాలుడు ఈరోజు చైతన్యంలో, అంటే కృష్ణ చైతన్యంలో నిమగ్నమైనప్పుడు తన కాలు యొక్క బొటన వేలు ఒత్తిడికి ఈ భూమండలమే సగం కుంగినది అని చెప్పబడుతూ ఉన్నటువంటి, అది భక్తి భావనలో పురోభివృద్ధి చెందిన వారి యొక్క స్థితి. సో అదే మనం దీన్ని చాలా ఉదాహరణ చూస్తాం. కర్దమ ముని కూడా ఆ భగవంతుని ధ్యాసలో అనేక వేల సంవత్సరాలు తపస్సు చేసిన తదుపరి ఆయన తన భార్య కొరకు అడిగినప్పుడు సృష్టించినటువంటి విషయాన్ని చూస్తాం. అదే విధంగా మరి ఆంజనేయులు వారు మనకెన్నో రామాయణంలో చెప్తూ ఉంటాం. తన హనుమానుడు సో ఒక అంకతో అవతలకి సముద్రాన్ని దాటడం కానీ, పర్వతాన్నే లేపి తీసుకురావడం కానీ, అదంతా కూడా తన భక్తి భావనతో ఉన్నప్పుడు. అలాగే కురుక్షేత్ర యుద్ధం అంతా అయిపోయిన తర్వాత కురుక్షేత్ర యుద్ధంలో తన యొక్క బాణాన్ని ఉపయోగించి అర్జునుడు మహా అద్భుతాలను సృష్టించి మొత్తం 18 అక్షౌహిణుల సైన్యంను మండగలిపినటువంటి అతడు ఎప్పుడు తనకు శ్రీకృష్ణ భగవానులు రథసారథిగా తనతో ఉన్నప్పుడు, వారితో ఉన్నప్పుడు, ఎప్పుడైతే శ్రీకృష్ణ భగవానుడు తన నిజధామానికి మళ్ళీ వెళ్ళారో తదుపరి అతడు సాధారణమైనటువంటి వారిని కూడా తన యొక్క బాణంతో ఎదుర్కోలే. ఎందుకంటే అంతఃపుర స్త్రీలందరినీ తీసుకొని వస్తూ ఉన్నటువంటి సందర్భంలో ధర్మరాజుతో చెప్తారు, అన్నగారు నేను నా యొక్క ఈ సాధారణమైనటువంటి దారి దోపిడి గోపాలులను కూడా నేను అడ్డుకోలేనటువంటి పరిస్థితి ఇప్పుడు నాది అని చెప్తారు.
ఎందుకంటే అంతఃపుర స్త్రీలను తీసుకుని వస్తుంటే వాళ్ళంతా కూడా అడ్డగించి దారి దోపిడీ చేస్తూ ఉన్నటువంటి సందర్భంలో అతడు ఏమీ చేయలేనటువంటి. సో సాధారణమైనటువంటి చైతన్యానికి భగవంతుడు లో ఉన్నటువంటి చైతన్యానికి భేదం ఇదే అని చెప్తూ ఉన్నారు. సో అతడు తన తండ్రికి సాధారణంగా ఉన్నటువంటి స్థితిలో తన తండ్రి ఒడిలోనికి చేరలేనటువంటి వాడు ఈరోజు భూమిని కుంగినట్లు ఎలా చేయగలడు అనేటువంటి దానికి చాలా మంది అనవచ్చు. కానీ ఇది నగ్న మాతృక తర్కము వంటి ఉపమానం వంటిది అని చెప్తారు. ఎందుకంటే చిన్నప్పుడు పిల్లలు ఎలాగును బాల్యంలో అంటే స్త్రీ అయినా బాలికైనా బాలుడైనా నగ్నంగా ఉండేటువంటి అవకాశం ఉంటూ ఉంటుంది. సో కానీ అదే వయసు వచ్చిన తర్వాత కూడా నగ్నంగా ఉండాలి అని వాదించడం అనేటువంటి తర్కము. సో ఇక్కడ కూడా సాధారణ చైతన్యముకు భగవంతునిలో ఉన్నటువంటి చైతన్యానికి అంతటి భేదము ఉన్నది అంటూ చెప్తూ ఉన్నారు. సో ఇక్కడ ధ్రువుడి యొక్క చవతి తల్లి అయినటువంటి సురుచి ఆ విధంగానే తలిచి ఉండవచ్చు. తండ్రి ఒడిలో చేరుటకు తాను నిరాకరించి నందున భూమిని కుంగిపోయేటట్లు చేసేటువంటి అద్భుత కార్యాన్ని ఎలా చేయగలిగాడు అని ఆమె ఆలోచించవచ్చు. అది నగ్న మాతృ తర్కం వంటిది అని చెప్తూ ఉన్నారు ఇక్కడ శ్రీల ప్రభుపాద. దేవదేవుడకు శ్రీకృష్ణుని తన హృదయమునందు తదేకంగా ధ్యానించుచు ధ్రువుడు భూమినంతటిని కూడా పడవనెక్కిన ఏనుగు ఎలాగైతే కుంగదీయగలిగిందో అంతే కదా. పడవలోకి ఏనుగు ఎక్కింది అనుకోండి, కొంత నీటిలోకి ఇంతకుముందు ఉన్నటువంటి స్థితి కంటే ఇంకా కిందికి పోతూ ఉంటుంది. నెట్టివేయగలిగినట్లుగానే ఆ భగవంతుణ్ణి, ఆ పరమేశ్వరుణ్ణి, ఆ పరబ్రహ్మమును తన హృదయంలో నిలుపుకున్నటువంటి కారణంగా ధ్రువుడు ఆ విధమైన అద్భుతమైనటువంటి కార్యాన్ని చేయగలిగాడు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదకి ఇచ్చారు. సో ఇది ఈరోజు ఈ శ్లోకమునకు శ్రీల ప్రభుపాదులు వారు ఇచ్చినటువంటి వివరణం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభు